지구에서 가장 고립된 섬 어디인지 아세요? 남대서양 한가운데 육지까지 수천 킬로미터 떨어진 섬이 있습니다. 바로 트리스탄 다 쿠냐. 가장 가까운 대륙까지 2,400km나 떨어져 있어요. 여기엔 250명 정도가 살고 있는데 배나 헬리콥터 없이는 갈 수 없습니다. 인터넷도 느리고 물자 공급도 몇 달에 한 번뿐이죠. 여러분은 이런 고립된 섬에서 살아볼 용기가 있나요?